จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ มาปะกั๋นต๋อนเมื่อค่ำยามแลงในวันนี้เนาะ อันตี้ฮูดังแดงนี่คือสิวออกฮูดัง มันเกิดจากอาตมาภาพปาพระปาเณรไปกวาดล้างทำความสะอาดเศษดินตี้ทำก๋านรื้อถอน แล้วก็เอามือเนี่ยมาเจ็ดฮูดัง มาแปดฮูดังตั๋วเก่า เนี่ย ถ้าใผว่าอาตมาภาพเฒ่านี่ก็ใจ๊สิวเป๋นหลักฐานเนาะ ว่าอาตมาภาพยังไม่แก่นะ อาตมาภาพยังเป๋นวัยรุ่นอยู่ เพราะว่าสิวยังขึ้นอยู่ ก็มีก๋านจะตระเตรียมในตี้จะทำบุญกฐินตาน เริ่มตี้จะตระเตรียมไว้พ่องละ ฉะนั้นช่วงนี้ก็ต้องรักษาสุขภาพเนาะ อาตมาภาพก็บอกตังตั๋วเก่าตวย แล้วก็บอกตังศรัทธาญาติโยมตวย อาตมาภาพไปปรึกษาคุณหมอเรียบร้อย เปิ้นก็บอกว่าอาจจะเป๋นเพราะอากาศเปลี่ยน แล้วก็ร่างกายปรับบ่ตัน ก็เป๋นความจริง เพราะว่าก่อนตี้อาตมาภาพจะบ่สบายเนี่ย อาตมาภาพทำงานแล้วก็สรงน้ำต๋อนเวลาประมาณ 4 ทุ่ม สรงน้ำ 4 ทุ่มแล้วมานอน แล้วก็เปิดพัดลมโตเนาะ กำว่าพัดลมโตเนี่ย คนเมืองเฮาจะฮู้ บ่ใจ้ว่าพัดลมใหญ่นะ พัดลมโตนี่ก็คือเอาพัดลมโตตั๋วเก่า เอาอังตั๋วเก่า แล้วก็นอนตี้จะดูข่าวเพื่อตี้จะเอามาสอนจิตสอนใจ๋ สอนพระสอนเณรว่า ข่าวในแต่ละวันตี้มันเกิดเหตุก๋ารณ์บ้านเมืองเนี่ย มันมีข่าวอะหยังพ่อง เปื้อตี้จะหื้อเฮานั้นเนี่ย ตันเหตุบ้านก๋านเมือง บ่เป๋นเหยื่อของสังคมภายนอก ศรัทธาญาติโยม ตุ๊เจ้าพระเณรตี้บวชอยู่ภายในมาเมินๆ อย่างอาตมาภาพนี่นะ บางทีบางครั้งก็บ่ตันโลกภายนอกเนาะ ต้านพระครูชัยมงคลพิทักษ์เนาะ บางทีบางครั้งก็บ่ตันโลกภายนอก เปิ้นไปตังหน้าติ๊กๆ อะ ครั้นตุ๊เจ้าจะไปตวยโลกภายนอกนักล้ำไป เขาก็จะว่าหื้อแถมเนาะ ก็เลยก้อยๆ ล่นตวยเขา หื้อเขานำหน้าไปสองสามก้าว บางครั้งก็ต้าว เขาซ้ำนำหน้าไปไก๋แถม ฉะนั้นอาตมาภาพจะชอบดูข่าวเนาะ บ่ว่าจะเป๋นข่าวอะหยังก็ต๋ามอะ แล้วเอามาอู้เป๋นธรรมะ 5 นาที เอามาอู้ สอนจิตสอนใจ๋ หื้อกับสามเณร หื้อกับศรัทธาญาติโยม เนี่ย เมื่อดูข่าวเรียบร้อยแล้ว ก่ำลังจะจ๋ำวัตรหรือว่าก่ำลังจะนอน ฮู้สึกว่าฮูดังมันตัน แล้วมันคันยิบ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  อ๋อ เรียบร้อยเนาะ แล้วก็เป๋นหวัดยาว ช่วงนี้หมอก็ห้ามโดนฝุ่น ห้ามโดนฝุ่น แล้วก็ห้ามโดนควัน เปิ้นก็ต่อยอาตมาภาพก๊กๆ กักๆ ต๋ามหมู่นี้เนาะ เปิ้นก็บอกว่าถ้าต่อยแล้วไม่เจ็บนี่นะ ก็แสดงว่าเป๋นไข้หวัดธรรมดา บ่ได้เป๋นไซนัสเนาะ ศรัทธาญาติโยม บ่ได้เป๋นไซนัสอักเสบแต่ประการใด ก็เลยว่า โอเค วันนี้ว่างเว้นจากศาสนกิจภาระหน้าตี้ก๋านงาน ก็เอาธรรมะมาอู้จ๋ากับศรัทธาญาติโยม พรุ่งนี้จะไปเตศน์งานธรรมะสัญจรปิดซีซั่น ปิดซีซั่นธรรมสัญจรตี้วัดศรีก่อเก๊า อำเภอสันป่าตอง นี่จะไปเตสน์ปิดซีซั่นหื้อเปิ้น แล้วก็เตรียมตั๋วกฐินวัดตั๋วเก่าอย่างเต็มตี้ หันกฐินแต่ละวัดแต่ละวาตี้เปิ้นจัดผ่านไปนี่ โอ้ ใจ๋ตุ้มๆ ต่อมๆ กฐินวัดตั๋วเก่าจะเป๋นจาดอยเนาะ โอ้ย บ่าเดี่ยวนี้อะหยังมันก็แปง แต่ว่าก้าแฮงก็ถูกอย่างเก่าอี้นะ วันนี้โยมป้อโยมแม่อาตมาภาพเปิ้นก็ โอ้ เผี้ยวบ้านเผี้ยวจอง จ้างคนมาจักหญ้าดายหญ้า หื้อเกิดความเปล่งใสไวยะ เปิ้นจะอวดอาตมาภาพ แต่ว่าโทรแล้วมันบ่จับกั๋น โทรมาหาอาตมาภาพอยู่งาน โทรมาหาอาตมาภาพทำวัตร ก็ละกึ๊ดได้ว่า บ่ได้จ่ายสตางค์ก้าอินเทอร์เน็ตหื้อเปิ้น วันพรุ่งนี้ก่อนจะไปจ่ายสตางค์ก้าอินเทอร์เน็ตหื้อโยมป้อกับโยมแม่ วันนี้โยมแม่เลยบ่ได้เข้ารายการ เพราะว่าอินเทอร์เน็ตมันเสี้ยงเนาะ วันนี้อาตมาภาพก็ดูไลฟ์สดงานโกมแสนดวงตี้จังหวัดละปูนเปิ้นจัด ตี้วัดพระธาตุเจ้าหริภุญชัย ศรัทธาญาติโยม กำว่าโกมหรือว่าโคมเนี่ย เฮาจะหันกั๋นนักตี้สุดก็คือประเพณีเดือนยี่เป็งเฮาเนี่ย ตี้ว่าจะมีโกมหลากหลายสีสันเนาะ มีอะหยังพ่อง แล้วโกมเนี่ย มันมีความหมายว่าจาใด แล้วความเป๋นไปเป๋นมานั้น มันเป๋นความเป๋นไปเป๋นมาจาใด เถิงปรากฏเป๋นโกมอย่างเฮาหันปัจจุบัน กำว่าโคม คนเหนือฮ้องโกมเนี่ย มันหมายถึงตะเกียงหรือว่าเครื่องโคมไฟ ซึ่งมันมีตี้บังลม แต่ก่อนนั้นเนี่ย ถ้าเป๋นว่าจาวบ้านจาวจองเปิ้นก็ใจ๊ขี้ไต้ขี้หญ้าเนาะ บ่ได้มีโอกาสใจ๊โกมใจ๊หยังอะ ถ้าหากว่าบ่ได้มีฐานะตี้ว่าดีนี่นะ เปิ้นจะใจ๊ขี้ไต้ขี้หญ้า แล้วก็เอาต๋าม ถ้ามีฐานะหน้อยเปิ้นก็ใจ๊โกม โกมแบบบ่มีฝาปิดนั่นนะ โกมอย่างเฮาหันเปิ้นเอาต๋ามหลังล่องนะ เนาะ ถ้าคนมีฐานะขึ้นมาแถม เปิ้นก็จะใจ๊เป๋นตะเกียงเจ้าพายุ หรือว่าโกมตี้ดีขึ้นมา ส่วนเจ้าขุนมูลนาย อันเนี้ยเปิ้นก็จะใจ๊โกมตี้มีความสวยงาม ฉะนั้นโกมน่ะใจ๊ประโยชน์ได้หลายอย่างในสมัยเจ้นตี้ไฟฟ้ายังบ่มี เปิ้นเอาไว้ส่องตางพ่อง เปิ้นเอาไว้ต๋ามไฟเพื่อตี้จะภัยคาพ่อง หรือว่าเอาไว้ส่องสว่างเพื่อตี้จะหื้อละอ่อนมันได้ขีดได้เขียน ถ้าเป๋นตุ๊เจ้าพระเณรก็ใจ๊เตียนวัสสา ถ้าเป๋นจาวไฮ่จาวนาก็ใจ๊ขี้หญ้า หรือว่าขี้ไต้เนาะ คนมีสตางค์เปิ้นก็ใจ๊เป๋นโกม อย่างเนี้ยประโยชน์เปิ้นมี ศรัทธาญาติโยมตังหลาย แล้วโกมเนี่ยมันก็พัฒนาจากก๋านใจ๊โดยทั่วไปในครัวเรือนเพื่อเกิดแสงสว่าง เปิ้นก็เลยเอามาปู๋จาเป๋นปู๋จาไฟไหว้พระ ศรัทธาญาติโยมตังหลาย โอ้ เปิ้นก็เอาโกมนี้มาวางหน้าพระเจ้า แล้วก็ต๋ามใส่ตังใน จิใส่ตังในเกิดแสงสว่าง แล้วจะหื้อโกมนั้นเนี่ยมันอยู่ได้เมิน เปิ้นก็เซาะเป๋นแก้วกามาควบ ถ้าคนตี้เปิ้นบ่มีสตางค์เปิ้นก็ใจ๊กระดาษ นี่ ใจ๊กระดาษจาใดล่ะ ก็ใจ๊กระดาษแก้วตี้มันมีลักษณะใสๆ จึงเกิดก๋านประดิษฐ์ประดอยโกมขึ้นมา หันในรูปแบบต่างๆ ใผกึ๊ดใจ๋ได้ ใผมีฝีไม้ลายมือ ตี้จะสรรสร้างโกมรูปแบบใด เปิ้นก็มีก๋านประดิษฐ์ประดอย โกมนั้นเนี่ยมีก๋านพัฒนามาเรื่อยๆ มีก๋านแป๋ง มีก๋านเสริมมาเรื่อยๆ จ๋นกระทั่งว่าโกมมีอยู่สี่อย่างตวยกั๋น นึ่ง โกมถือ โกมตี้ใจ๊สำหรับถือ เฮาจะหันเป๋นรูปดอกบัวเนาะ หันเป๋นรูปดอกบัว เป๋นหลัก ตี้โกมตี้ใจ๊ถือนี่นะ อย่างตี้เปิ้นก๋ำเดินขบวนยี่เป็งนั่นเนาะ เอาเตียนใส่ตังก๋างเป๋นรูปดอกบัว มีกระดาษแก้วเป๋นสีเป๋นสี เปิ้นฮ้องว่าโกมถือ เมื่อเปิ้นถือไปในเดือนยี่เป็งแล้ว เปิ้นเอาไปไหน เปิ้นเอาไปปักแวดวิหาร นี่เอาไปปักแวดวิหาร เพื่อตี้จะหยัง เพื่อตี้จะไปปู๋จายังพระรัตนตรัย แต่ว่าจะเอาไว้ในวิหาร ไฟมันจะไหม้ เดี๋ยวจะได้วิหารใหม่เนาะ เปิ้นเลยเอาไปปักกั๋นแวดวิหารงามเป๋นทุ่งโกมดอกบัวเนาะ ต่อมาโกมลอย แน่นอนว่าโกมลอยก็ต้องปล่อยขึ้นบนฟ้า ถ้าเมื่อวันฮ้องโกมลอย เมื่อคืนฮ้องโกมไฟอีก เอาไปไหว้พระธาตุเกศแก้วจุฬามณีปู้น บนสรวงสวรรค์ปู้น บางคนเปิ้นก็เขียนจื้อเขียนหยังใส่ไป เป๋นก๋านปล่อยเคราะห์ปล่อยนามไป แต่บางคนเปิ้นก็เอาเป๋นก๋านโพดก๋านผาย แล้วแต่หน้าบุญ ใส่ซองไปเหีย 100 200 300 กหบดีใส่เป๋นปันเป๋นหมื่นปู้นนะ โกมนั้นลอยไป ไปตกตี้ใผก็ถือว่าเป๋นโจคของคนนั้นน่ะ ถ้าไฟมันดับก่อนนะ ถ้าไฟบ่ดับเตื้อก็ไหม้หึ่งๆ นะ บ่โจคบ่เจิกอย่างนั้นเนาะ จ้วยหน้อย จ้วยหน้อย อันนี้เปิ้นฮ้องว่าโกมลอยเนาะ อันตี้สาม โกมแขวน ศรัทธาญาติโยมตังหลาย ตี้เปิ้นเอาใส่เจื้อกขึ้นไปนะ ส่วนใหญ่มักจะเป๋นรูปหกเหลี่ยมพ่อง แปดเหลี่ยมพ่องเนาะ แล้วก็จักขึ้นไปแก่นใหญ่ๆ เดี๋ยวอันนี้ปู๋จาหน้าวิหารก็ดี ปู๋จาในก๋างวิหารก็ดี อันเนี้ยโกม เปิ้นฮ้องว่าโกมแขวน แล้วประก๋านตี้สี่ เปิ้นฮ้องว่าโกมพัด ศรัทธาญาติโยม โกมพัดเนี่ยก็คือ กำว่าพัดเนี่ยหมายความว่าหมุนนะ กำว่าพัดนี่นะ หมายความว่าหมุน โอ้ อาตมาภาพหันแล้วทึ่งในภูมิปัญญาของคนตี้เปิ้นแป๋งโกมพัด ศรัทธาญาติโยม เปิ้นจะมีสองจั๊น แล้วเปิ้นจะใจ๊ไอความร้อนนั่นน่ะ เป๋นตั๋วหมุนโกม เป๋นตั๋วหมุนโกม มันเหมือนกับอันอะหยังก็ตางใต้เปิ้นฮ้องว่าหนังตะลุงนั่นน่ะ โอ้ โกมพัดนี้เซาะหาได้ยากแล้ว คนตี้เปิ้นจะแป๋งก็มีน้อย บ่ว่าจะเป๋นโกมถือ โกมลอย โกมแขวน โกมพัดก็ดี โคมต่างๆ เหล่าเนี้ย ศรัทธาญาติโยมต้านตังหลาย ก็ถือได้ว่าใจ๊ปู๋จา นึ่ง ปู๋จายังพระรัตนตรัย สอง ปู๋จายังพระธาตุเกศแก้วจุฬามณี บนสรวงสวรรค์จั๊นฟ้า สาม แสดงออกซึ่งความศรัทธาปสาทะ แล้วสี่ แสดงออกซึ่งภูมิปัญญาของล้านนาเฮา เนี่ย สี่อย่างเนี่ยจึงเกิดเทศกาลโกมแสนดวง ตี้วัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน ก่ำลังมีอยู่ในขณะนี้ ยาวไปจ๋นเถิงปู๊นน่ะ เดือนยี่เป็ง ก็เหลือเวลาแหมบ่กี่วันเนาะ ฉะนั้นศรัทธาต้านใดตี้ยังบ่มีแพลน หรือว่ายังไม่มีก๋านวางแผนว่าจะไปแอ่วตี้ไหน มาตี้จังหวัดละปูนก่อน มาร่วมดูโคมแสนดวงก่อน งาม ศรัทธาญาติโยมตังหลาย งาม บ่ได้ไปผ่อคนเดียว อาตมาภาพจะไปผ่อคนเดียวก็ ถ้าถามว่าไปได้ก็ได้ เพราะว่าเปิ้นจัดอยู่ในเขตวัดเนาะ ไปดูเอาภูมิปัญญา ไปดูเอาศิลปะวัฒนธรรมนี่ได้ก่ะ แต่มันนานาจิตตัง แต่คนเฮามันกึ๊ดบ่เหมือนกั๋น แท้บ่ คนเฮามันกึ๊ดบ่เหมือนกั๋น บางคนนี่ก็หันตุ๊เจ้ายกกล้องถ่ายรูปมาถ่าย ตุ๊นี่บ่สำรวม ถ้าไปจ้างเปิ้นน่ะบ่ต่ำกว่า 3 4 5 ปันเน่อ ฮู้ก่อ อันใดตี้ว่าถ้ามันบ่อันนี้เกินไป เฮาก็ปล่อยเปิ้นได้ไปฮู้ไปหันเหียพ่องก็ได้ อย่างอาตมาภาพว่านั้นนะ อาตมาภาพผ่อข่าว ผ่อข่าวเปื้อหยัง เปื้อตี้จะเอาฮู้ เอาใส่หัวนี่ เวลาเฮาโดนเรื่องโดนราว เฮาผ่อเปิ้น โอ้ เปิ้นคดเปิ้นโกง เปิ้นเป๋นมิจฉาชีพกั๋นอย่างใด ตุ๊เจ้าเฮาจะได้ระมัดระวัง ฮู้ไว้ใจ้ว่าใส่บ่าแบกหามเนาะ อันนี้ก็คือ เอาสิ่งละอันพันละน้อย มาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังกั๋นในค่ำคืนนี้ แล้ววันนี้อาตมาภาพก่ำลังนั่งดูความเคลื่อนไหวในเฟซบุ๊ก มันขึ้นเมื่อ 8 ปี๋ตี้แล้ว หันวิหารเป๋นโครงหลังคาสั่งหลัง โอ้ อาตมาภาพมากึ๊ดมาผ่อออกนอกหน้าต่าง หันวิหารตี้แป๋งแล้วเนี่ยงดงาม น้ำต๋ามันไหล โอ้ มันเป๋นปีติหอ อันนี้อะก้า เปิ้นฮ้องว่าปีติ ปีติ คนเฒ่าบางคนนี่นะ ได้หันลูกหันเต้าใส่ผ้าเหลืองน้ำต๋าไหลเกิดปีติ หรือว่าบางทีบางครั้ง เฮาไปเฮาแป๋ง เฮาเป๋นเจ้าภาพอะหยัง เปิ้นแป๋งแล้วแป๋งงาม โอ้ ได้ใจ๊ประโยชน์ เฮาก็เกิดปีติ ศรัทธาญาติโยมตังหลาย โอ้ อาตมาภาพเกิดปีติต๋อนมะแลงนี่นะ โอ้ เปื้อฮู้ตั๋วน้ำต๋ามันไหลเนาะ ใจ๊เวลาเถิง 10 ปี๋แป๋งวิหาร ใจ๊เวลาเกือบ 20 ปี๋พัฒนาวัด ใจ๊เวลาเกิ่งชีวิตในก๋านพัฒนาความฮู้ ใจ๊เวลาอาตมาภาพในก๋านตี้จะดูแลศาสนบุคคล อาตมาภาพเกิดปีติ ศรัทธาต้านตังหลายก็เกิดปีติ ถ้าหันวัดวาอารามสวยสดงดงาม จ้างมัน หัวจะงอก หูดังจะแดงก็จ้างมัน ก็ถือว่ามันปีติบุญมันเกิด ศรัทธาญาติโยมตังหลาย โอ้ มันม่วนมันงัน อันเนี้ยก็เลยเอามาอู้มาจ๋าหื้อต้านตังหลายได้ฟังว่า กำว่าปีติในบุญเนี่ย ถ้ามันเกิดขึ้นแล้วมันซาบซ่าน มันมีความสุข สุขใดไหนจะเต้าสุขเฮาเกิดปีติในบุญตี้เฮาทำ ศรัทธาญาติโยมตังหลาย บุญตี้เฮาทำแล้วเนี่ย ถ้ามันเกิดผล เกิดมรรคเกิดผลเนี่ย มันเกิดปีติทั้งนั้นน่ะ เกิดความ เปิ้นฮ้องว่าดีอกดีใจ๋ เนี่ย ดีอกดีใจ๋ อันนี้เปิ้นฮ้องว่าปีติในบุญ อาตมาภาพจะเล่าเรื่องเรื่องนึ่งหื้อศรัทธาญาติโยมได้ฟัง เรื่องตี้คนตี้เปิ้นเกิดปีติในบุญเนี่ย แล้วก๋ายมาเป๋นพุทธสาวกขององค์พระสัมมาสัมพุทธเจ้าเนี่ยเป๋นอย่างใด เรื่องราวเกิดขึ้นในเมืองทุลละโกธิตะนิคม ก็คือว่าเป๋นเมืองเมืองนึ่งเนาะ โอ้ โยมล่าทองขัน Good morning อเมริกาเปิ้นก่ำลังจะแจ้งเนาะ หนาวหรือยัง โยมล่าหนาวหรือยัง แต่ที่ซีแอตเทิลนี้รู้สึกว่าจะหนาวกว่าเพื่อนนะ อาตมาภาพอยากจะไปอยู่เนอะ ปีหน้านี้อาจจะไปเยี่ยมซีแอตเทิลนะ โยมล่าทองขัน เริ่มติดใจอเมริกาละเนาะ ไปแล้วไม่เจอหน้าหนาวสักทีอะ แต่ไปเจอที่ดีซีอยู่วันนึ่งมันหนาว เนี่ย ตกแหมวันมาฮ้อน อยู่อเมริกานี่เปลืองยาพารากับยาแก้แพ้ ศรัทธา อากาศมันบ่คงที่เนาะ อันเนี้ยเปิ้นฮ้องว่าทุลละโกธิตะนิคม อู้ง่ายๆ ก็คือว่าไปยังบ้านบ้านนึ่ง เมืองเมืองนึ่ง เมืองเมืองนึ่งในแคว้นกุรุ เนาะ แล้วคนตังหลาย บ่ากองเปิ้นฮู้ว่าองค์พระสัมมาสัมพุทธเจ้ามาเนี่ย โอ้ ป้อหลวงบ้านก็ประกาศ ฮัลโหล หนึ่ง สอง สาม สี่ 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 เนี่ย ฮ้อนหลายตั๋วมันก้องเนาะ ในครั้งนี้ วันนี้ นี้ ตังป้อหลวงขอประกาศ กาด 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 ก้องยาวไปแถวสมุทรปราการ คุณโยมสุภัทราปู้นนะ ว่าองค์พระสัมมาสัมพุทธเจ้าจะเสด็จมายังตี้เมืองของเฮาเน่อ ถ้าหากว่าใผอยากจะไปฟังธรรมองค์พระสัมมาสัมพุทธเจ้า ไปฟังธรรมได้เน่อ ป้อหลวงเปิ้นประกาศแล้ว คนตังหลายเปิ้นก็มาโจตนากั๋น ว่าเป๋นบุญเป๋นโอกาสอันดีอันงามตี้จะได้ฟังธรรมจากพระสัมมาสัมพุทธเจ้า ไปโจตนากั๋นตูบกาด ซีแอตเทิลหนาวแล้วเจ้า ต๋อนนี้ 11 องศา โอ้ สาธุอนุโมทนา เนี่ย อาตมาภาพก็ใค่ไปเนี่ย ประมาณ 10 11 องศาเนี่ย อยู่เมืองไทยเหรอ บอกเลยว่าไม่ ไม่ใช่ไม่หนาวนะ ไหม้จุนๆ เลย แต่มีวันเนี้ยเย็นหน่อยเนาะ เปิ้นก็ไปโจตนากั๋น ป้าแก้ว ป้ามี ลุงศรี ป้าคำ อุ้ย กูจะไปผ่อไปฟังพระพุทธเจ้าเหียกำ เขาว่าเตศน์ดีเตศน์งามอี้นะ เอาแต๊กะ โอ้ สูอู้ข้าก็ใค่ไปเหมือนกั๋นเน่อ ลุงใจ๋กับไอ้แซมจะไปก่อ เอ้า เป๋นหวัดบ่ปอดี มาไปเต๊อะกา แถม ก็ย้อนลุงเป๋นหวัดนะกะ กิ๋นยาเหีย อันนี้กิ๋นก้าเหล้า แถม อันเปิ้นฮ้องว่าไปฆ่าเจื้อมันอย่าแถม เออ มันจะฆ่าเจ้ามันตวยนะกะ ผมจะไปฟังธรรมจากพระพุทธเจ้า ลุงไปบ่ไปก็จ้างเต๊อะ อันแล เจื้อแต๊อีกแถม เออ น่า ไปก็ไป เปิ้นไป เฮาไป เปิ้นก๊า เฮาก๊า บ่เขียมแผ่นผ้าเงินทอง อันแล ไปกำข้าวกำเขีย เออ โยมสุภัทราบอกว่าไม่เกรียมเลยเจ้าค่ะ คนก็หลั่งไหลกั๋นไปฟังธรรมจากองค์พระสัมมาสัมพุทธเจ้า นี่ นึ่งในนั้นก็มีรัฐปาละ รัฐปาละนี่เปิ้นเป๋นลูกของเศรษฐี ศรัทธาญาติโยมตังหลาย เปิ้นไปเฮาไปนะกะ รัฐปาละก็ไปตวยเปิ้น เป๋นลูกเศรษฐีนะ ไปตวยเปิ้น คนตังหลายไปเถิงก็ไปนั่งเต็มศาลาวิหารนะ รัฐปาละก็ไปนั่ง บ่ใจ้ว่าละอ่อนหนุ่ม มันก็นั่งตังขอบตังฮิมตังปากประตู๋ไปละ คนเฒ่าคนแก่บุบุญซุนซอนก็ไปนั่งตังหน้าปู้น กั๋วบ่ได้หันพระพุทธเจ้า พอพระพุทธเจ้าเสด็จมาเนี่ย โอ้ ฉัพพรรณรังสีแสงสว่างของพระพุทธเจ้า เย็นอกเย็นใจ๋ ก้มกราบพระพุทธเจ้าก็แสดงธรรม แสดงธรรมเรียบร้อย คนตังหลายก็เปล่งวาจา สาธุ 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 เมื่อสาธุเรียบร้อยก็ได้ถวายเนาะ ไตยวัตถุธรรม รับปอนองค์พระสัมมาสัมพุทธเจ้า แล้วก็กู้คนก็ปิ๊ก ก็เป๋นปกติเนาะ ก็คือว่าถ้าแล้วเราก็ปิ๊กอะ แล้วปิ๊กบ้านใผบ้านมันแหละ ไอ้แซม ลุงใจ๋ ลุงใจ๋ โห ซาบซึ้งในธรรมดูเนี่ยแต๊ ลุงใจ๋ ลุงใจ๋ สาธุ อะระหังสัมมา ลุงใจ๋ ไปไหว้พระอะหยัง เปิ้นแล้วกั๋นแล้ว อะโห แซม มึงอย่ามาฮ้องลุงตะหมอกตะเจ๊าบ่าแซมบ่า โอ้ ก็นึกว่าตั้งใจ๋ฟังธรรม แป๋ว่าหลับอี้บ่ โอ้ย แซม อัง ละลุงไว้หาสักคนเต๊อะบ่าแซมบ่า เออ ไป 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 เปิ้นไปกั๋นหมดแล้ว ไปไหน ไปกิ๋น 35 ก่าแซม มา 35 36 เนี่ย ไป ออกวัดออกวาเหียก่อน โอ้ นาข้าเกตัวใหญ่จะไม่มี เอ้ย ตึงมาเป๋นบุญเป๋นคุณ ไปลุงใจ๋ ไปกั๋นปู้น เปิ้นปิ๊กหมด เหลืออยู่คนเดียวตี้บ่ไป คือรัฐปาละ นั่งนิ่งเลย น้ำต๋านี่ไหลแก้มเลย องค์พระสัมมาสัมพุทธเจ้าหันรัฐปาละบ่ไปไหนก็ถามแหละ ดูก่อนอุบาสก ท่านไม่กลับเรือนหรือ รัฐปาละหันพระพุทธเจ้าเสด็จมา ฟั่งประนมมือ ข้าแต่พระองค์ผู้เจริญ ข้าพระพุทธเจ้า ขอบวชพระเจ้าข้า ปะโธ่ จู่ๆ แล้วขอบวชเลย พระพุทธเจ้าบอกว่า รัฐปาละ เจ้าจะบวชนั้นตถาคตก็ไม่ห้าม แต่ขอให้เจ้าไปขออนุญาตจากป้อจากแม่เหียก่อน หมายความว่าจะบวชก็ได้ มีปัญหา แต่หื้อปิ๊กไปขออนุญาตจากป้อจากแม่ก่อน รัฐปาละเนี่ย โอ้ย ปีติได้ฟังธรรมจากพระพุทธเจ้า เป๋นบุญเป๋นกุศล ไปหาป้อหาแม่ อี่ป้อ อี่แม่ นี่เหรอ เป๋นกำเมืองเฮาเนาะ ปี้ตู่เนาะ อี่ป้อ อี่แม่ โอ้ รัฐปาละ เป๋นอย่างใดพ่องลูก ไปฟังพุทธเจ้ามาแล้ว โอ้ กินใจ๋ขนาดอี่ป้อ องค์พระสัมมาสัมพุทธเจ้าของเฮานี่เป๋นตี้นึ่งเลยนะ เออ ป้อก็ฮู้นะกะ มา กิ๋นข้าวกิ๋นน้ำกั๋นก่อนบ่ เอาอี้ อี่ป้อ ผมได้ไปฟังกำพุทธเจ้ามาแล้ว ผมปีติ ผมเกิดความสุขในบุญ ผมจะบวช ฮะ มึงเป๋นลูกคนเดียวของอี่ป้อ แล้วถ้ามึงบวชไป ไฮ่นาป่าตาน ทรัพย์สินเงินทอง ใผจะมาผ่อมากอย โอ้ อันนั้นมันเป๋นของลวงโลกอี่ป้อ มันบ่ใจ้จีรังยั่งยืน โอ้ย รัฐปาละ บ่ต้องบวช อี่ป้อตึงบ่หื้อบวช มึงจะต้องสืบขกุล มึงจะต้องผ่อไฮ่นาป่าตาน เป๋นเศรษฐีแตนอี่ป้อ ผมตึงจะบวช อี่ป้อบ่หื้อบวชบ่า ฮิ้ว รัฐปาละต้นเข้าห้องปิดประตู๋ดังบั่ง เสียใจ๋บ่ได้บวชอะ โอ้ บ่กิ๋นข้าวบ่กิ๋นน้ำ คนเป๋นแม่ก็เดือดฮ้อน คนเป๋นป้อก็เดือดฮ้อน บ่กิ๋นข้าวบ่กิ๋นน้ำ เลยฮ้องเจ้าหมู่รัฐปาละไปอู้อะ เจ้าหมู่ออกมาส่ายหัว มันเป๋นจั่งใด ไอ้รัฐปาละ มันยอมแล้วบ่ เออ ป้อเศรษฐี ผมไปอู้กับมันแล้ว มันบอกว่าถ้าป้อเศรษฐีบ่หื้อมันบวช มันตึงจะยอมต๋าย ผอมก้องดองเหลือก้ากระดูก ต๋ายแน่ๆ ป้อ โอ้ย แล้วเฮาจะเยียะอย่างใดดี เอาอี้ อี่ป้อ เจื้อผม หื้อมันไปบวชก่อน บวชมันบ่ใจ้สบายเน่อ อี่ป้อเน่อ โอ้ มันต้องไปขอข้าวเปิ้นกิ๋นนะ มันต้องสะปะสะเปด มันบ่ใจ้สบายป้อ มันตึงอดบ่ได้ เดี๋ยวถ้าสึกมาก็ว่ากั๋น เออ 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 เอามึงว่าเนาะ อี่ป้อก็ขอบคุณตี้มาจ้วยอู้กับมัน อี่ป้อก็จะหื้อมันบวชเนี่ย เจ้ามุกก็ ไอ้ระดับปะละ ป้อขี้ยอมมานาน แต๊กะ แต๊นะกะ โอ้ เปิดประตู๋มาไหว้ป้อมันก็งับ ก็งับ ก็งับนะ ปีติเกิดขึ้นเนี่ยเมาะ ปีติเกิดขึ้น ฟั่งกิ๋นข้าวกิ๋นน้ำ เซาะซื้อหาผ้าไตร เอาไปทูลขอบวช พุทธเจ้าก็ฮู้ว่ารัฏฐปาละนี่ได้ขออนุญาตมาแล้ว ก็เลยบวชหื้อต๋ามวัตถุประสงค์ กำนี้แล้ว บ่ตุ๊กบ่ยากบ่หยังสักอย่าง รัฏฐปาละบวชแล้วเดินออกเดินธุดงค์อะ เศรษฐีเกาหัวงัดงัดงัด เออ นั่น กูก็ว่ามันบวชแล้วมันจะอดตุ๊กอดยากบ่ได้ ก็จะสึกออกมา ซ้ำเตียวเข้าป่าไปติ๊กติ๊ก เฮ้ย ตุ๊เจ้าเนาะ ตุ๊เจ้า นี่นะ เกาหัว เฮ้ย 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 เป๋นโคตรเกียจแผ่วตุ๊เจ้าพระเณรปู้น เศรษฐีป้อรัฏฐปาละนี่นะ เป๋นโคตรเป๋นเกียจไปแถวตุ๊เจ้าพระเณร ตุ๊เจ้าพระเณรนี่เปิ้นเกยมาหาป้อเศรษฐี เกยต้อนรับขับสู้ บ่าเดี่ยวนี้บ่ใค่ต้อนรับละ บ่ากองมาเถิง ป้อเศรษฐีก็บอกว่า เออ ใผมาก็จ่าง กูก๋าย กูก๋าย หมู่นุ่งเหลืองห่มเหลือง มาพรากลูกกูไป ตี้จริงเปิ้นบ่จะได้พราก เปิ้นถามแล้ว มาตาปิตุอนุญาโตสิ เนี่ย เปิ้นตึงถามแล้วเหรอ เออ เป๋นโคตรเป๋นเกียจ รัฏฐปาละเมื่อบวชแล้วตั้งใจ๋ปฏิบัติจ๋นได้ฮู้เป๋นพระอริยสาวกสงฆ์ แล้วก็ได้ ป้อฮ้องว่าได้รู้ธรรมต๋ามพระพุทธองค์ สำเร็จเป๋นพระอรหันต์ นี่ แต่ว่าป้อของรัฏฐปาละยังโขดอยู่เด้อ ยังโขดตุ๊เจ้าอยู่ รัฏฐปาละยิ่งปีติใหญ่ โอ้ ได้บวชซ้ำปีติ ได้ศึกษาพระธรรมเกิดปีติ บรรลุมรรคผลแล้วเกิดปีติ ซาบซ่าน อยากจะไปโปรดป้อโปรดแม่พ่อง แน่ ด้วยความกตัญญูนะ ก็เลยขออนุญาตองค์พระสัมมาสัมพุทธเจ้าปีกไปโปรดป้อโปรดแม่ กรณีบ่มีพุทธเจ้ามาตวยแล้ว คนตังหลายก็บ่ได้ป่าวประกาศ ป้อหลวงก็บ่ฮู้เรื่อง บ่ได้ประกาศเสียงต๋ามเสาสักกำ โอ้ ใผก็ตึงบ่ได้ออกมารอใส่บาตร เตียวไปจุดมุ่งหมายตี้บ้านปู้นนะ ได้หันนางข้าใจ๊คนนึ่ง ก๋ำหม้อจะเอาขนมบูดเนี่ยไปขว้าง พระรัฏฐปาละก็บอกว่า นางจะเอาขนมบูดไปขว้างหยัง เอามาใส่บาตรข้านี้ เอ๊ะ กะเดียวก่อนเน่อเจ้า ตุ๊เจ้า เจ้าคุ้นๆ หน้าต้านนะ อี่ลูก เออ บ่ต้องคุ้นนะ ผ่อหื้อดี ตี้จะฮู้จักคนเดียว ว้าย ต้านรัฏฐปาละ อ๋อ โกนผมโกนคิ้ว จ๋ำป้อบ่ได้ เออ เอานมบูดเนี่ย เอาขนมบูดมาใส่บาตรเฮานี้ เดี๋ยวเฮาจะปั๋นปอนหื้อ แต่มันบูดแล้วนะต้าน เออ บูดก็จ้างเต๊อะ ปฏิสังขายโย ปิณฑปาตัง ปฏิเสวามิ เออ นางข้าใจ๊นี่ก็จ๋ำเป๋นได้เอาขนมบูดใส่บาตร พระรัฏฐปาละก็นั่งอยู่ตี้นึ่งก็ฉันขนมบูดนั้นนะ จ้างมัน เผื่อป้อเปิ้นฮู้ข่าวเปิ้นออกมาเนี่ย ปื๊ดบาตรขว้างเลยนะ คันลงคงว่า โอ้ย ลูกอี่ป้อ ก็ยังมากิ๋นของเน่าของบูดจะใด ไป ไป ไปในบ้านในจอง เออ เจริญปอนโยมป้อครับ อี่ลูกป้อมันนะ อันต๋อนนี้อาตมาภาพได้กิ๋นข้าวไปแล้ว เอกภัตตัง กิ๋นข้าวคาบเดียว แหมพูกก็ได้ป้อเนาะ จะมาฮับเจตนาบุญอี่ป้อ มาพูกวันหื้อหยัง อี่ป้อสั่งหื้อเขานึ่งข้าวเป่าไฟ สำหรับกับข้าวกิ๋นวันค่ำก็ตึงบ่เสี้ยง อ้าว เจริญปอน สาธุอนุโมทนา แต่ว่าอาตมาภาพเป๋นตุ๊เจ้าแล้ว จะมากิ๋นวันค่ำนั้นก็บ่ได้ แหมพูกก่อนเนาะ เอ้ย แหมพูกก็แหมพูก แหมพูกมาแต๊นะ แต๊นะ อาตมาภาพบ่จุอี่ป้อหรอก ตกแหมวันมา พระรัฏฐปาละก็มาตี้บ้านป้อตั๋วเก่า ปะเต๊า เอาชัด เอาขนมกำกิ๋น เงินคำกำแก้วมาก๋องโก๊ะก๋องโกศลอ เนี่ย หันก่อ อี่ป้อกับป้อก็ก้อยดูแลมาแป๊ ทองก็มีอยู่ 30 หีบ เงินก็มีอยู่ 60 ป๋าย ควายแหม 600 ตั๋ว งัวแหม 700 ป๋าย โอ้ อยู่เต๊าต๋ายบ่ต้องเยียะก๋านก็ได้ ปิ๊กมาเต๊อะ กล่ำหื้อพระรัตถปาละสึกอะ ดู เอาเงินเอาทองเข้ามาล่อก่อนะ พระรัตถปาละหลังจากตี้ฉันแล้วก็ฟังอี่ป้ออู้พรรณนามาเรียบร้อยแล้วก็ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เงินทองเป๋นของนอกก๋าย อี่ป้อเหย ต๋ายไปเอาบ่จะได้สักตั๋วสักเม็ดสักหยาดเหงื่อ อี่ป้อต๋ายไปแล้ว อี่ป้อจะไปใจ๊จ่ายตี้ไหน บนสวรรค์จั๊นฟ้าเปิ้นจะมีเซเว่น บิ๊กซี โลตัส ฮะ ฮู้แถวเซเว่น บิ๊กซี โลตัส โอ้ยเนาะ เงินคำกำแก้วเป๋นของภายนอก เอาไปแต่คุณงามความดีเต้าอั้นเน่อ อาตมาภาพบ่ได้สนใจ๋ใยดีกับสิ่งลวงโลกเหล่านี้ อี่ป้อหันสมควรอย่างใดก็ต๋ามสบายเต๊อะ ขอเจริญพร อันแล สึกเออ สึกว่า บวชได้บ่เต้าใดเจริญพรได้แซมนี่เนาะ ไอ้แซมก็ โอ้ ลุงใจ๋ก็มานั่งฟัง เนี่ย พระเจ้าโกรัพยะเปิ้นได้มาฟังเตียวก๋าย ก็เลยด้วยความฮู้จักมักคุ้น ก็เลยไปถาม ถามพระรัตถปาละว่า พระรัตถปาละ ในตี้ถาม ขอถามในฐานะตี้เฮาเกยฮู้จักกั๋นมาก่อนเนี่ย ความชราต้านก็บ่ใจ้เฒ่าเตื้อ เจ็บป่วยต้านก็บ่เจ็บเตื้อ ทรัพย์สินต้านก็มีนัก ญาติปี้น้องก็มีหลาย แล้วบวชเยียะใดบ่าเดี่ยวเนี่ย พระรัตถปาละก็บอกว่า ตี้เฮาบวชนั้น เพราะว่าเราเกิดปีติ เราฟังธรรมจากพระพุทธเจ้า เฮาเกิดปีติ ฉะนั้นเฮาบวชด้วยจิต เฮาบวชด้วยใจ๋ สิ่งต่างๆ อื่นใดไม่มีคุณค่าสำหรับเราทั้งนั้น ธรรมะเท่านั้นเป็นนัมเบอร์วันในใจ๋ ยิ่งกว่าเบอร์ดี้ก่อนนี่นะ สรุปก็คือพระรัตถปาละตอบพระเจ้าโกรัพยะว่า ก๋านตี้เราทำอะไรด้วยใจ๋เนี่ย มันก็จักสำเร็จแล้วเกิดคุณค่าอย่างมหาศาล มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา มหาบพิตร ปะเต้า พระเจ้าโกรัพยะเนี่ย ปึ้งปัง ปึ้งปังเลย ได้ดวงต๋าหันธรรม สาธุ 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 พระรัตถปาละก็บ่ได้สึกนะ บวชเต๊าต๋ายปู้นนะ อย่า ดังนั้นศรัทธาญาติโยมตังหลาย ไอ้อย่างตี้เฮาทำด้วยใจ๋แล้ว มันเกิดผล เพราะเฮาว่ามันเกิดปีติสุข อย่างอาตมาภาพหันตี้ในเฟซบุ๊กมันเอา 8 ปี๋ขึ้นมาเป๋นหลังคาวิหารสร้างร่าง กลับออกไปผ่อบ่าเดี่ยวเนี้ย ปีติสุขมันก็เกิด อาตมาภาพก็ตึงบ่กึ๊ดเสียใจ๋ ตึงบ่กึ๊ดเสียดายทรัพย์สิน สินทรัพย์ตี้แป๋งไป เสี้ยงไป 11 ล้านกั๋นนะ ศรัทธาญาติโยมตังหลาย อาตมาภาพตึงบ่อาลัยใจ๋ข้องใน สาธุ ยกยอตานหยาดน้ำไปเรียบร้อยแล้ว แล้วเนี่ย อุโบสถตี้ก่ำลังแป๋งเนี่ย ก่ำลังบูรณะเนี่ย เนี่ยก็จะได้ยกยอตานหยาดน้ำในวันตี้ 1 มกรา อาตมาภาพจะหยาดน้ำตานอุโบสถ 1 มกรา 2569 เนาะ เนี่ย แต่ว่าก่อนตี้จะไปแผวตานอุโบสถเนี่ย อาตมาภาพอยากจะติดไฟ ระบบไฟส่องสว่างอุโบสถเหียก่อน เพราะว่าต๋อนนี้อุโบสถยังมืดมิดเลย บ่มีไฟส่องสว่าง ก็เลยมีเป๋นตี้มาของกฐินทาน เพื่อติดตั้งไฟฟ้าส่องสว่าง เป๋นมหากฐินสามัคคี จ๋ำนวน 999 กอง กองละ 999 บาท เนาะ 999 กอง กองละ 999 บาท แต่ว่ามันก็ต้องต๋ามหน้าบุญนะ หลายๆ คนบอกว่าถ้าบ่ได้ครบลอต้าน มีเต้าใดก็ว่ากั๋นแถมกำเนาะ ก็อาตมาภาพก็กึ๊ดว่า สายบุญสายศรัทธา บุญบารมี จะได้ติดตั้งระบบส่องสว่างหื้อกับอุโบสถ ก็คงจะสำเร็จนะ ถ้าบ่สำเร็จก็บ่เป๋นหยัง อาตมาภาพก็บ่ได้เครียดหยังเนาะ ถ้ามีก็ก้อยๆ ติดไปเตื้อดวงสองดวงเอกะ เฮาก็ยังว่านั้นนะ ต๋ามหน้าบุญ อันเนี้ยก็เลยเจิญจวนศรัทธาได้ร่วมบุญกฐินทาน ตอดในวันตี้ 5 ธันวา เอ้ย 5 ธันวาว่ะ 5 พฤศจิกา เออ ปากนี่มันตึงโวย ตอดในวันตี้ 5 พฤศจิกา วันลอยกระทง เดือนเพ็ญเดือน 12 น้ำก็นองเต็มตลิ่งเนาะ เออ ปี๋นี้เต็มตลิ่งแต๊ ปี๋แล้วลุ่มๆ ปะ คุณลุงสุภาพ สืบสิริปุญชัย เตียวขึ้นมาป้อมไหวไปลอยกระทงอะ ตลิ่งมันเลิก แต่ปี๋นี้น้ำนักยังแควนหน่อยเนาะ ดังนั้นอาตมาภาพก็ฝากบุญ เพื่อจะติดตั้งแสงสว่าง ส่องไฟฟ้าหื้อกับอุโบสถของวัดโบสถ์น้ำดิบ แล้วเฮาก็จะได้หยาดน้ำหมายตานไป ในวันตี้ 5 นี่เฮาจะตอดกฐินก่อน แล้ววันตี้ 1 มกราเฮาจะได้ตานอุโบสถไว้ในพระพุทธศาสนา เป๋นบุญเป๋นกุศลกับเฮาต้านตังหลายเน่อ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่สั่งลากอน ดอนลาตูบฮ้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า หลับเป๋นสุข ตื่นเป๋นสุข ทุกๆ ท่าน 111 บุญรักษา